ช่วงนี้ฤดูฝนดอกแคก็ขาวอากลากเต็มต้นจ้า แต่บ่ได้ถ่ายต้นให้เบิ่งเนาะ เสียดายเด้ แล้วก็บักถั่วปลูกไว้ก็บ่หลายดอกจ้า กำลังออกดอกออกหมากเต็ม แค่นี้ก็กินบ่หมดแล้วจ้า นี่หมากงามงาม หมากสุดแรก หมากก็ยาวดกสวยงามเลย ก็บ่เยอะดอก ประมาณ 20 พุ่มนี่ล่ะจ้า พอได้เก็บตำเก็บแกงเก็บผัดเก็บทอดอยู่ แล้วก็ผักบุ้งนี่ล่ะแบบงามมากเลย อยู่หน้าบ้านนี่เอง ใกล้ๆกับหน้าบ้านล่ะจ้า ก็เลยแบบคิดหยังบ่ออกเนาะ นั่งเบิ่งหลายมื้อแล้ว ก็เลยคิดแต่ถึงเมนูแกงส้มขึ้นมา และที่สำคัญก็คือ เจอดอกแคนำหลาก็เลยคิดออก ผักบุ้งมาก็มาหั่นๆ บอกเลย ผักบุ้งก็กรอบๆ อันนี้ก็จะเป็นปลาทูเนื้อปลาทูจ้า แล้วก็มาโขลกกันกับพริกแกง พริกแกงส้ม เฮ็ดง่ายๆ แบบบอกเลยว่าเมนูนี้อร่อยมาก ตอนที่เทน้ำออกจากครกนี่เอง นี่เลยจ้า เมนูแกงส้มนี่ทุกคนมันก็คือทำง่ายมากๆ แล้วก็บอกเลยว่าเป็นเมนูที่สำหรับคนชอบทานผักมากๆ และอร่อยค่ะ น่าเชื่อเลยว่าผักสวนครัวใกล้บ้านที่เฮาปลูกเอง หาเก็บง่ายกินง่าย สามารถทำเมนูนี้ได้ อย่าลืมนะจ๊ะ มากินนำกันค่ะ